ระมณีสิกขาปะทัง เตือนไว้กระจ่าง อย่าในทางหยิบฉวยของเขา สิ่งของใครนั้นเล่า อย่าหลงเมามัวไปไขว่คว้า โอ กาเมสุมิจฉาจารา จงยั้งใจว่า อย่าไปพาผิดลูกเมียใคร โอมุสาวาทา เวระมณีสิกขาปะทัง จำซึ้งใจบ้าง อย่าชิงชังพูดปดหลอกใคร บาปและเวรที่ได้ เมื่อตายไปวิญญาณจะคง สุราเมรยะ ลดละลงบ้างเถิดนา คำพระท่านว่าจะนำพาแต่ทางล่มจม อย่าคบทางรื่นรมย์ อย่าง่ายงมในทางไม่ดี โอ กาเมสุมิจฉาจารา จงยั้งใจว่า อย่าไปพาผิดลูกเมียใคร โอมุสาวาทา เวระมณีสิกขาปะทัง จำซึ้งใจบ้าง อย่าชิงชังพูดปดหลอกใคร บาปและเวรที่ได้ เมื่อตายไปวิญญาณจะขม สุราเมรยะ ลดละลงบ้างเถิดนา คำพระท่านว่าจะนำพาแต่ทางล่มจม อย่าคบทางรื่นรมย์ อย่าง่ายงมในทางไม่ดี อย่าคบทางรื่นรมย์ อย่าง่ายงมในทางไม่ดี อย่าคบทางรื่นรมย์ อย่าง่ายงมในทางไม่ดี ปาณาติปาตา เวระมณีสิกขาปะทัง คำพระสอนสั่ง โปรดจงฟังตั้งใจให้ชัด อย่าคิดไปฆ่าสัตว์ ตัดชีวิตลองคิดเล่าๆ อทินนาทานา เวระมณีสิกขาปะทัง ธัมเม ทิตัง วิสหาติ กิตติ เกียรติย่อมไม่ละผู้ตั้งอยู่ในธรรม ธัมเม ทิตา เยนะ กะโรนติ ปาปะกัง ผู้ตั้งอยู่ในธรรมย่อมไม่กระทำบาป สัพเพ ธัมมา นารัง อภินิเวสายะ สภาวะธรรมทั้งปวงไม่ควรถือมั่น เจริญสุข เจริญศรี เจริญมั่ง เจริญมี เจริญในคุณงามความดี ของครูบาอาจ๋ารย์ พระสงฆ์องค์ข้าเจ้า สามเณรแม่ชีขะโยม อุบาสก อุบาสิกา ผู้ใคร่ในธรรมตังหลาย ในโอกาสเวลาต่อไปนี้ ก็ขอเจิญเจริญพร อุบาสก อุบาสิกา ทุกท่าน ตี้ใคร่ในธรรมตังหลาย ได้เปิดเครื่องรับวิทยุ เพื่อเปิดฟังรายก๋าน ประทีปธรรม วันพฤหัสบดี ซึ่งก็ดำเนินรายก๋านโดยตุ๊ลุง วัดห้างต่ำ ตำบลป่างิ้ว อำเภอเวียงป่าเป้า จังหวัดเชียงฮาย ได้มาเป๋นผู้ดำเนินรายก๋าน ทางสถานีวิทยุคลื่นสีขาวเพื่อจาวประชา อันมีสถานีวิทยุดอยหมอกเรดิโอ คณะของทีมงานของคุณโยมดารุณี ได้ถวายเวลาหื้อ ได้นำเอาธรรมะมาออกอากาศ เพื่อหื้อญาติโยมตังหลายได้ยินได้ฟัง เป๋นคติเตื๋อนใจ๋ เป๋นเครื่องตี้จะนำไปดำเนินชีวิต ต๋ามสมควรแก่ฐานานุรูป ฐานะของแต่ละบุคคล ตี้มีความสนใจ๋ใคร่ในธรรมตังหลาย หื้อได้ยินได้ฟัง เพื่อจะได้นำไปเป๋นแนวตางในก๋านดำเนินชีวิตของต้านตังหลาย หื้อเกิดความสงบร่มเย็นเป๋นสุข ในชีวิตของแต่ละต้าน วันนี้ก็เป๋นวันพฤหัสบดีตี้ 20 มีนาคม พุทธศักราช 2568 ตรงกับแฮม 7 ค่ำ เดือน 6 เหนือ เดือน 4 ใต้เนาะ วันนี้ก็ถือว่าเป๋นวันดีอยู่ เป๋นวันมหาสิทธิโชค ใผจะทำก๋านมงคลขึ้นบ้านใหม่ หรือทำก๋านใดๆ ตี้เป๋นมงคล บวชตุ๊เป๊กพระ ทำบุญต่ออายุอะหยังต่างๆ ตี้เป๋นมงคล ก็เหมาะอยู่ในวันนี้เนาะ วันพฤหัสบดีถือว่าเป๋นวันครูนี่นะ ครุ ก็แล้วแต่เวลาและโอกาสของญาติโยมตังหลาย ตี้มีความพร้อมตี้จะทำคุณงามความดี ทำบุญกุศล ความจริงแล้ว ก๋านทำคุณงามความดี ทำได้ทุกวันแหละ บ่ว่าวันนั้นจะเป๋นวันดีวันบ่ดี เฮาทำได้ทุกวันทุกเวลา ในเมื่อเฮามีความพร้อม นะ เฮาจะทำก๋านทำงานเนี่ยอย่างต่างๆ นั้น เฮาจะต้องมีความพร้อมเนาะ ร่างกายพร้อม คือตี๋นมือแข้งขา หูต๋า อะหยังต่างๆ พร้อม บ่บกพร่อง เรียกว่าบ่เจ็บ บ่ปวด บ่เมื่อย บ่ไข้ อันนี้ร่างกายพร้อม ร่างกายพร้อมแล้ว ใจ๋ตังในก็ต้องพร้อม คือใจ๋สู้ ใจ๋ขยันหมั่นเพียร ใจ๋บ่ย่อท้อ บ่ยอมแพ้ต่ออุปสรรคอะหยังต่างๆ นี่คือใจ๋เข้มแข็ง เหมาะแก่ก๋านตี้จะทำก๋านทำงานเนี่ยอย่างต่างๆ หื้อสำเร็จเสร็จสิ้นได้ ก็คือกายพร้อม ใจ๋พร้อม เนาะ แล้วก็มีโอกาสตี้จะทำได้ เฮาก็ทำได้ทุกวันแหละ ทำคุณงามความดี บ่เลือกวันเวลา เมื่อเฮามีความพร้อม ได้ทุกเวลา ได้ทุกโอกาส นะ นี่คือพระพุทธศาสนาของเฮา เน้นความพร้อม นะ เน้นความพร้อมในก๋านทำความดี ถ้าบ่พร้อม เฮาไปทำบางทีมันก็บกพร่อง อย่างแป๋งเฮือนบ่แล้วอะ สีก็บ่ได้ตา ประตู๋หน้าต่างก็ยังบ่ได้ใส่ แล้วเฮาจะมาทำบุญ เจิญแขกเหรื่อมา เป๋นเกียรติในงานเนี่ย มันก็อายหื้อเขากั๋นเนาะ เพราะว่าเฮาบ่พร้อมแล้วมาทำเนาะ เพราะฉะนั้นเฮาจะต้องมีความพร้อมเหียก่อนนะ พร้อมทุกสิ่งทุกอย่างนั่นแหละ พร้อมทั้งเงินทองเข้าของต่างๆ พร้อมทั้งวันเวลา โอกาส พร้อมตี้จะทำอะ บ่มีอุปสรรคอะหยังมาขัดขวาง นั่นแหละ เป๋นวันดี วันตี้เฮามีความพร้อมเนาะ อ้าว ต่อไปก็มาอธิบายขยายความ เกี่ยวกับภาษิตตี้นำขึ้นเบื้องต้นในรายการ ธัมเม ฐิตัง วิชหาติ กิตติ แปลว่า เกียรติย่อมไม่ละผู้ตั้งอยู่ในธรรม กำว่าเกียรติ เกียรติ หรือเกียรติเนี่ย อย่างเฮาไปก๋านไปงานเนี่ย อย่างต่างๆ เนาะ เช่นอย่างงานศพ งานอย่างต่างๆ โฆษกจะประกาศแขกท่านผู้มีเกียรติเนี่ย มาวางผ้าบังสุกุลนี่เนาะ คล้ายๆ อย่างนี้ กำว่าเกียรติก็หมายถึงความนิยมยกย่องจากผู้อื่น เนี่ย ความนิยมยกย่องจากผู้อื่น ความเป๋นตี้ฮักและนับถือของคนทั่วไป และมีจื้อเสียงปรากฏในสังคม นี่เรียกว่าเป๋นผู้มีเกียรติ เกียรตินั้นมีอยู่สามอย่างนะ เกียรตินั้นมีอยู่สามอย่าง ก็คือ นึ่ง เกียรติคุณ นะ เกียรติคุณนี่ก็หมายถึงคุณตี้เลื่องลือ คุณตี้เลื่องลือ เลื่องลือว่าผู้นั้นเป๋นผู้มีเกียรติ มียศ มีต๋ำแหน่ง เป๋นตี้เคารพนับถือของคนทั่วไป นี่นะ อันนี้เกียรติคุณ คุณความดีตี้มีอยู่นั่นน่ะ ก็ปรากฏในสังคม อันนี้เรียกว่าเกียรติคุณ คุณตี้เป๋นเกียรติ เนี่ย คุณตี้เลื่องลือ นี่เนาะ ประก๋านตี้สอง เกียรติยศ เนี่ย เกียรติยศนี่ก็หมายถึงยศคือความสรรเสริญ เนี่ย เช่นอย่างได้รับแต่งตั้งหื้อเป๋นอะหยังก็ดีในต๋ำแหน่งหน้าตี้เนาะ ก็เรียกว่าเป๋นคนตี้มีเกียรติยศจื้อเสียงตี้ดีตี้งาม เป๋นตี้ไว้วางใจ๋ของผู้อื่น ก็จึงได้แต่งตั้งหื้อเป๋นคนดี อย่างตุ๊เจ้า เปิ้นก็ยกย่อง นับถือ หื้อเกียรติ แต่งตั้งเป๋นพระครู เป๋นเจ้าอาวาส เป๋นเจ้าหน้าต๋ำบล เป๋นเจ้าหน้าอำเภอ อะหยังนี่ อันนี้ก็เรียกว่า ความเป๋นตี้ฮักและนับถือของคนทั่วไป เกียรติยศก็คือ ยศก็คือจื้อเสียง คุณความดีในตาง ดีตี้เปิ้นยกย่อง ได้ฮับเกียรติยศเนี่ย ได้ยศเป๋นกำนันผู้ใหญ่บ้าน เป๋นนายอำเภอ นี่เนาะ เป๋นเจ้าคณะตำบล เจ้าคณะจังหวัด อะหยังต่างๆ อันนี้เรียกว่าเกียรติยศ ยศคือความสรรเสริญ ต่อไปประก๋านตี้สาม เกียรติศักดิ์ เกียรติศักดิ์ก็คือ ฐานะตี้ได้ฮับความสรรเสริญ ฐานะตี้ได้ฮับความสรรเสริญ จากผู้อื่น จากองค์กรต่างๆ นี่เกียรติดังกล่าวเนี่ยจะมีขึ้นได้นั้น แก่บุคคลผู้ใดก็ดี บุคคลผู้นั้นจะต้องเป๋นผู้ตั้งอยู่ในธรรม ในธรรมะนะ เนี่ย ธรรมะคือคุณงามความดีเนี่ย ประพฤติดี ประพฤติชอบก่อน เพราะธรรมนั้นต้องต๋ามฮักษาผู้ประพฤติธรรมเสมอ นี่แหละ เกียรติเนี่ยย่อมไม่ละผู้ตั้งอยู่ในธรรมเนี่ยนะ ผู้ตี้จะได้ฮับเกียรติคุณ เกียรติยศ เกียรติศักดิ์นั้นจะต้องเป๋นผู้ตั้งอยู่ในธรรมนะ จะต้องเป๋นผู้ตั้งอยู่ในธรรม ถ้าบ่ตั้งอยู่ในธรรมนี่ ใผก็บ่ยกย่องสรรเสริญเนาะ เป๋นคนขี้โลภขี้โกงก็ดี เป๋นคนใจ๋ดำอำมหิต ชอบสร้างบาปสร้างกรรม ข่มเหงคะเนงร้ายผู้อื่น แล้วก็เป๋นคนหันแก่ตั๋ว บ่มีความเสียสละเปื้อส่วนรวมอะหยัง บ่จ้วยเหลือสังคมบ้านเมืองอะหยังนี่เนาะ ใผก็บ่ยกย่องอะนะ อันเนี้ย ต้องจ๋ำไว้หยังไว้ แต่ว่าบ่แน่ก่อนะเนาะ บางทีอันธพาลได้เป๋นใหญ่ เพราะเหตุใด เพราะว่าอำนาจเงิน บ่ใจ้อำนาจคุณงามความดีเนาะ อำนาจเงิน เถิงได้เป๋นอย่างนั้นอี้เนาะ แต่ตี้จริงๆ แต๊ๆ นี่มันต้องมาจากอำนาจคุณธรรมนะ บ่ใจ้เกี่ยวกับอำนาจเงิน แต่ดูเหมือนว่าอำนาจเงินนี่จะชนะอำนาจธรรมเนาะ เพราะเหตุใด เพราะว่าคนเฮามันมีกิเลสอะ มันมีความโลภ มันมีความโลภอะ จะเลือกใผเป๋นหัวหน้าอย่างใดก็ดี ถ้าใผเอาเงินหื้อเนี่ย ก็จะเลือกเอาผู้นั้นอะเนาะ เป๋นอย่างเนี้ย ผลสุดท้ายคือ ได้คนไม่ดี คนดีก็ไม่ได้อะ อย่างเนี้ยเนาะ มันก็เลยเป๋นอย่างอะ เฮาจะหื้อบ้านเมืองมันเจริญรุ่งเรือง บางทีมันก็เป๋นไปบ่ได้อะ เพราะอันธพาลครองเมืองเนี่ยเนาะ อันนี้บ่ได้ว่าหื้อใผนะ ก็หมายความว่า ถ้าเฮาอยากจะหื้อคนอื่นยกย่องสรรเสริญ หรือสังคมยอมรับเฮาว่าเป๋นคนดีมีศีลธรรม เฮาก็ต้องประพฤติคุณงามความดี สะสมบารมีไว้นะ เป๋นกำไรของชีวิตนั่นแหละ แล้วเฮาก็จะได้ภาคภูมิใจ๋เนาะ ตี้เขายกย่องสรรเสริญเฮาว่าเป๋นคนดี ก็เพราะเฮาได้ทำความดีมาก่อนนะ ทำด้วยจิตใจ๋ใสสะอาดบริสุทธิ์ บ่มีอะหยังมาแอบแฝง อี้เนาะ บ่ใจ้อย่างอื่น อามิสสินจ้างอะหยัง นะ ได้มาด้วย ความดีแต๊ๆ อี้เนาะ อย่างนี้ แต่มันก็หายากนะเนาะ ในสมัยบ่าเดี่ยว เอาดีไม่ได้ เอาได้ก็ไม่ดีอะเนาะ ก็จะได้มันน่ะ มันเป๋นมาอี้แล้ว แล้วใผจะไปแก้ไข ใผจะไปนี่ มันก็แก้ไขบ่ได้อะ มันเหมือนกับเชื้อโรค มันเหมือนกับเชื้อโรคเรื้อรัง เป๋นมานาน บ่มียาหยังไปฮักษา เถิงมียา มันก็อาจจะแปง เนาะ อ่ะ ก็จ้างมันเต๊อะ ป่อยมันไปต๋ามนั้น เฮาคนเดียวจะไปแก้สังคม มันก็เป๋นไปบ่ได้ อย่างตุ๊เจ้าเหมือนกั๋นนะ เตสน์ อบรมบรรยายหยังก็ในทางตี้ดีๆ ตังนั้นน่ะ แต่คนฟังจะเอาไปประพฤติปฏิบัติทำต๋ามก่อหรือไม่ นี่ อันนี้ก็เป๋นแถมเรื่องเนาะ เฮาบ่สามารถตี้จะไปบังคับใผได้เนาะ ปัจจตัง เวทิตัพโพ อันวิญญูชนพึงรู้เฉพาะตนน่ะ ว่าใผทำดี ใผทำบ่ดีอะ อยู่ตี้ตั๋วเองฮู้เนาะ คนอื่นมันจะฮู้ดีเต้ากับตั๋วเองเป๋นไปบ่ได้เนาะ ต๋ามีหน้า ผ่อหน้าบ่หันเนี่ย ต้องคนอื่นมาแยงมาผ่อก่อนเนาะ มาติตวยมาจ้า มาสรรเสริญ มายกยอปอปั้นเนาะ แต่มันแน่นะ บางคนนี่ ใผบ่ยกย่อง ยกยอปอปั้น แต่ว่ายกย่องตั๋วเก่า ก็มีอยู่นะ คนอื่นเขาตึงบ่สรรเสริญ เขานินทามันด้วยซ้ำ แต่ตั๋วเองนี่โต้ อู้อวดตั๋ว อู้ว่าดีอย่างนั้น ดีอย่างนี้ อย่างนั้น อย่างนี้เนาะ อู้ไปเต๊อะ อู้ขนาดไหนอย่างใด คนตี้เปิ้นฮู้เปิ้นหัน เปิ้นจะเจื้อบ่เจื้อ นั่นก็เป๋นเรื่องแหมเรื่องอะเนาะ มันคนเฮาอย่างว่านั่นแหละ เอาดีใส่ตั๋ว เอาชั่วให้คนอื่นนั่นแหละเนาะ อ่ะ ก็เป๋นเรื่องของใผมัน ก็ว่ากั๋นไปนะ เพราะฉะนั้น เกียรติยศ มันจะตั้งอยู่ได้ก็ผู้ตี้มีศีลธรรมนี่จะอยู่ได้นานเนาะ คือเกียรติคุณ คุณตี้เลื่องลือ เกียรติยศ ก็ยศตี้มีก๋านสรรเสริญเยินยอ เกียรติศักดิ์ก็คือฐานะตี้ได้รับความสรรเสริญ นั่นแหละ เฮาจะเยียะจาใด จะหื้อเป๋นผู้ตี้มีเกียรติคุณ มีเกียรติยศและเกียรติศักดิ์ นั่นเฮาก็ต้องประพฤติปฏิบัติเอาของใผมันเนาะ หื้อสังคม หื้อคนอื่นยอมรับ นั่นแหละ อันนี้ ภาษิตข้อนี้ก็ผ่านไป เกียรติย่อมไม่ละผู้ตั้งอยู่ในธรรมเนาะ มาข้อตี้สอง ธัมเม ฐิตา เย นะ กะโรนติ ปาปะกัง แปลว่าผู้ตั้งอยู่ในธรรม ย่อมไม่กระทำบาป ผู้ตั้งอยู่ในธรรมเนี่ย ย่อมบ่กระทำบาปเนาะ ผู้ตั้งอยู่ในธรรมก็คือผู้ที่บริสุทธิ์ทางกาย ทางวาจา ทางใจ๋ ก๋ายก็สะอาด วาจ๋า กำอู้กำจ๋าก็สะอาด จิตใจ๋ก็สะอาด นี่ หมดจดจากกิเลสเครื่องทำจิตหื้อเศร้าหมอง ก็จึงบ่ทำบาป นี่ เพราะฉะนั้น บาปหรือความชั่วตังหลาย จึงบ่แทรกซึมเข้าไปในจิตใจ๋ของผู้ตี้ทำความดี ได้เลย ไม่สามารถชักจูงให้ทำความชั่วได้ นี่ เพราะผู้ที่ตั้งอยู่ในธรรมนั้นไม่ได้ตกอยู่ในอำนาจของมัน นะ เปรียบเสมือนน้ำไม่สามารถซึมเข้าไปในใบบัวได้ ต้านเกยหันก่อเนาะ เวลาฝนตกใส่ใบบัว น้ำมันกิ้งไปกิ้งมา ในบนใบบัวนั่นแหละเนาะ อันเนี้ยเปิ้นเปรียบเสมือนว่า ผู้ตั้งอยู่ในธรรมน่ะ มันบ่ได้ตกไปอยู่ในอำนาจของความชั่ว มันเปรียบเสมือนน้ำบ่สามารถซึมซับเข้าไปในใบบัวได้ แน่ เป๋นตั๋วอย่างเนาะ และผู้ประพฤติธรรมนั้น ย่อมรังเกียจความชั่ว มันจังความชั่วนะ คนดีนี่ มันจังความชั่ว แต่มันฮักความดี แล้วก็ยินดีในการประพฤติธรรมฝ่ายเดียว ความชั่วนี่มันตึงบ่เยียะ มันตึงบ่ทำ ใผจะชักจวน ใผจะมาจ้างอย่างใด ใผจะมาบังคับขู่เข็ญ หื้อทำบาป หื้อทำความชั่วนะ จะบ่ยอมเด็ดขาด นะ เหมือนกับพระโพธิสัตว์สร้างบารมีเนาะ ใผมาขออะหยังจะหื้อหมดเนี่ย แม้แต่จีวิต ก็จะหื้อเขาผ่าอกจกเอาหัวใจ๋ ถ้าต้องก๋านก็เอาไปเลย อย่างนี้ คือสละเนาะ ทำความดีอย่างอุกฤษ อี่น้อง อย่างอุกฤษ แม้แต่ชีวิตก็สละให้เป๋นทานได้ อย่างกับพระเวสสันดรเนี่ยเนาะ แม้แต่ลูกเป๋นตี้ฮัก ก็ยังหื้อตานได้ แม้แต่เมียนางมัทรีก็ยังหื้อตานแก่พราหมณ์ได้เนี่ย เพราะว่าพระองค์สร้างบารมีอะ บำเพ็ญทานบารมีอะเนาะ ต๋อนตี้เป๋นพระเวสสันดรเนี่ย อันนี้พระองค์ก็ทำมาแล้วเป๋นตั๋วอย่างเนาะ ตี้บุคคลทั่วไปบ่สามารถทำได้เนาะ แต่พระเวสสันดรทำได้เนี่ยเนาะ แม้แต่ชีวิตเนี่ย ใผมาขอก็จะหื้ออะเนาะ ส่วนเฮา เฮาบ่หื้อเลยเนาะ จะมาขอหัวใจ๋เฮา โอ้ บ่ได้ตั๋วใหญ่ เฮาบ่ได้บริจาคเตื้อ ถ้าเฮาบริจาคแต๊ดีก่ะเนาะ ต๋ายปุ๊บก็หื้อหมอเอาไปผ่า ภายในกี่นาทีนะ กี่ชั่วโมงอะ 2 ชั่วโมงประมาณนั้น เกินกว่านั้นก็บ่ได้เมาะเนี่ย เนี่ย บางคนก็บริจาคร่างนะ หื้อแก่โรงพยาบาลก็ดี เปื้อจะหื้อหมอศึกษาได้ผ่าพิสูจน์ศึกษาอะหยังต่างๆ เปิ้นจะหื้อนักเรียนแพทย์อะ ตี้เฮียนแพทย์ ได้ไปผ่าศพผ่าหยัง เปื้อศึกษา ตับไตไส้พุง ม้ามปอดหัวใจ๋ กระดูก อะหยังต่างๆ ทุกสิ่งทุกอย่างนั่นแหละ ในร่างกายของคนนั่นแหละ บางคนนี่เปิ้นก็บริจาคหื้อโรงพยาบาลเนาะ มีหลายคนนะ อันนี้ก็เป๋นสิ่งตี้ดีตี้หื้อโดยยากนะ ตี้บุคคลบางคนหื้อบ่ได้เนาะ แต่ผู้นั้นหื้อได้ นี่แสดงว่าสุดยอด สุดยอด อันนี้แหละตี้เรียกว่าผู้ตั้งอยู่ในธรรมย่อมไม่กระทำบาปเนาะ ผู้ ผู้ตั้งอยู่ในธรรมเนี่ย ย่อมไม่กระทำบาปนะ อันนี้ก็เปิ้นเปรียบเสมือนน้ำ บ่สามารถซึมเข้าไปในใบบัวนั่นแหละเนาะ ก็ยินดีในก๋านประพฤติธรรม ถ่ายเดียวนะ ถ้าใผทำได้อย่างนี้ก็ดีเนาะ อนุโมทนาสาธุ เอาศีลธรรมเป๋นตี้จั้งตี้เปิ้ง แต่บางคนมันบ่อย่างอั้นเนาะ เอาศีลธรรมเป๋นตี้จั้งตี้เปิ้ง แต่บางทีก็ไปเอาอย่างอื่นเป๋นตี้จั้งตี้เปิ้งแถมเนี่ย เอาผีก็ เอาหมอทำนายตายตั๊กกาอย่างหมอ บางทีตุ๊เจ้าบ่เจื้อนะ บ่เจื้อตุ๊เจ้าตี้เปิ้นเตสน์ บ่เจื้อกำสั่งสอนของพระพุทธเจ้า นี่ ไปเจื้อผีสางนางไม้ หมอดูหมอเดาหมอหยังบ่ฮู้ โต้ ไปไหว้กะงบกะงบ ไปปอเสียเงินเสียทองไปเป๋นหมื่นเป๋นแสน ก็มีดังตี้มีข่าวเนาะ นี่แหละ เวลาจะทำบุญทางพุทธศาสนานี่ โอ้ บ่ค่อยทำ ไปทำกับหมอมดหมอผีหมอหยังบ่ฮู้เนาะ บ่าเดี่ยวก็คงจะต๋าสว่างกั๋นขึ้นพ่องเนาะ ตั้งแต่ ตั้งแต่อาจ๋ารย์หยังก่อนะ จ๋ำจื้อบ่ได้ ขี้ลืมมา ตี้ออกทีวีออกหยังต่างๆ อะ นุ่งขาวอะเนาะ โกนหัว อู้ธรรมะ สอนธรรมะต่างๆ นะ บางคนก็ชอบ บางคนก็บ่ชอบ คนตี้บ่ชอบก็คือคนตี้เสียผลประโยชน์เนาะ คนตี้ชอบก็คือ นี่กาอย่างนี้แหละ นี่เนาะ แต่ก่อนก็บ่เกยฮู้เกยปะเกยได้ยิน มาได้ฮู้ได้ยินบ่าเดี่ยวนี้ นี่เนาะ นั่นแหละเนาะ ก็อันใดดีอันใดถูกต้องก็เอาไปเลย บ่ต้องไปว่าไปต่อต้านไปหยัง นี่ ธรรม สภาวะธรรมทั้งปวง ผู้ตั้งอยู่ในธรรมย่อมไม่กระทำบาป ต่อไปข้อตี้สาม ธัมเม สัพเพธัมมา นี่เนาะ สัพเพธัมมา นารัง อภินิเวสายะ แปลว่าสภาวะธรรมทั้งปวงไม่ควรถือมั่น เนี่ย สภาวะธรรม พระพุทธองค์ตรัสว่า ใดๆ ในโลกล้วนอนิจจัง นะ อนิจจังก็คือไม่เที่ยง คือทุกสิ่งทุกอย่างตี้หันอยู่ ล้วนแต่มีความเสื่อมสลายไปในตี้สุด บ่ว่าสิ่งมีจีวิต สิ่งบ่มีจีวิต ก็ย่อมจะเสื่อมสลายไปในตี้สุดเหมือนกั๋น เนาะ บ่เที่ยงแท้แน่นอน นะ เพราะฉะนั้น จงขอหื้อมีสัมมาทิฏฐิ นะ สัมมาทิฏฐิก็แปลว่าความเห็นชอบ ทิฏฐิแปลว่าความเห็นเนาะ สัมมาก็คือชอบเนาะ คือมีความเห็นชอบไว้ในใจ๋และประจ๋ำใจ๋ไว้ บ่ประมาทในจีวิตนะ บ่ประมาทในจีวิต แล้วหมั่นประพฤติปฏิบัติธรรม อย่ามัวหลงงมงายในกิเลสตัณหา นะ จุ่งเพียรเพื่อสลัดต๋นออกจากตุ๊กข์หื้อได้ จะเป๋นก๋านใจ๊จีวิตอย่างคุ้มค่ากับตี้ได้เกิดมา ใผตี้หลงมัวเมาอยู่เมินนาน ต๋อนนี้ก็หื้อต๋าสว่างได้แล้วนะ มาฟังธรรมะตี้เป๋นของแต๊ หื้อแสงสว่างเกิดขึ้นในจิตในใจ๋ ในต๋า ในหู ว่าทุกสิ่งทุกอย่าง ล้วนแต่มีความเสื่อมสลายไป เป๋นธรรมดาในตี้สุด บ่ว่าสิ่งมีจีวิต คน สัตว์ ต้นไม้ ต้นตอก บ้านเรือน รถรา เครื่องใจ๊ไม้สอย ทุกสิ่งทุกอย่าง ล้วนแต่เป๋นของบ่เที่ยงแท้แน่นอน มีความเกิดขึ้นในเบื้องต้น แล้วก็แปรเปลี่ยนไปในท่ามกลาง สุดท้ายดับสลายไปในตี้สุด นี่ เพราะฉะนั้น เฮามีมิจฉาทิฏฐิมาเมินนานแล้ว ต๋อนนี้ก็ขอหื้อเป๋นสัมมาทิฏฐินะ เฮามีความหันผิดมาเมินนาน ต๋อนนี้ขอหื้อมีความหันชอบ หันถูก ก็คือสัมมาทิฏฐิ หื้อมีความหัน และจงมีความเพียรเพื่อสลัดต๋นออกจากตุ๊กข์ จะเป๋นก๋านใจ๊จีวิตอย่างคุ้มค่ากับตี้เฮาได้เกิดมานะ อันนี้ เพราะฉะนั้นภาษิตข้อนี้ สัพเพ ธัมมา นาลัง อภินิเวสายะ สภาวะธรรมทั้งปวงไม่ควรไปถือมั่น ยึดมั่นนะ ในสิ่งต่างๆ นะ อย่าไปอุปาทาน อย่าไปอุปาทานยึดมั่นถือมั่น ทุกสิ่งทุกอย่างมันเป๋นของสมมุตินะ ญาติโยมตังหลาย เมื่อเฮามีจีวิตอยู่ก็เป๋นของเฮา ของกู ของกู ก็ถูกแล้ว ของกู แต่เวลากูต๋ายไปแล้วนี่กะ ทุกสิ่งทุกอย่างไม่ใช่ของกูสักอย่าง เออ ถ้าเป๋นของกูแล้วไซร้ กูคงจะเอาไปได้นะ ในโลกหน้าเนี่ย แต่ทีนี้เอาไปไม่ได้อะเนาะ ก็แสดงว่าไม่ใช่ของกู มันเป๋นของสมมุติว่าเป๋นของกู บ่ได้ นี่เนาะ เพราะฉะนั้นหื้อคิดป๋งวางเหียนะ จะไปยึดมั่นถือมั่น อะหยังตี้มีอยู่ลูกหลานขอก็หื้อไปเลย บ่ต้องหวงแหนไว้ เพราะว่าหวงแหนไว้เฮาก็บ่ใจ๊ บ่กิ๋น บ่เกิดประโยชน์อะหยัง เอาละไว้หั้นบ่ได้ เหียเนาะ ใผใค่ได้ เขามาขอหื้อไปเนาะ ตี้จะหื้อได้ อันนี้เรียกว่าบ่ยึดมั่นถือมั่นนั่นเอง เอาละ ญาติโยมตังหลาย ธรรมภาษิตนำมาเสนอหื้อแก่ญาติโยมตังหลายสามข้อ ธัมเมติตัง วิชหาติกิตติง แปลว่าเกียรติย่อมไม่ละผู้ตั้งอยู่ในธรรม ธัมเม ฐิตา เย นะ กะโรนติ ปาปะกัง ผู้ตั้งอยู่ในธรรมย่อมไม่กระทำบาป สัพเพ ธัมมา นาลัง อภินิเวสายะ สภาวะธรรมทั้งปวงไม่ควรถือมั่น ก็ด้วยประการฉะนี้ ธรรมภาษิตจบลงไปเนาะ ต่อไปนี่หยัง ต่อไปก็เล่านิทาน เพื่อคลายเครียด ผู้ใหญ่ฟังได้ เด็กโตฟังดี เด็กที่อยู่ในท้องยังไม่เกิดฟังฟรีๆ รี ไม่ต้องเสียสตางค์ มันจะฟังว่ะ แม่มันก็ฟังเนาะ สื่อสารไปหาลูกในท้องน่ะ นิทานวันนี้ก็จะเอาเรื่องขุนนางกับช่างฟอกหนัง ขุนนางก็คืออำมาตย์ผู้ฮับใจ๊ในวัง มีกิจ มีหน้าตี้ต่างๆ กั๋นเนาะ นางสนมกั๋น กำนัลพ่อง นางเป๋นผู้ฮับใจ๊ ช่างฟอกหนังก็อย่างตี้เฮาเกยหันอันเปิ้นฟอกหนังวัวหนังควายอะ ตี้เปิ้นเอาไปขึงแดด แล้วก็ตังวัดวาก็ไปซื้อเอามาเป๋นหนังหุ้มก๋องอะ ก็ต้องไปซื้อเอากับช่างฟอกหนังเนาะ หนังกว่าจะฟอกได้เนี่ย เปิ้นเอาไปแจ้น้ำอะ หื้อมันนุ่ม หื้อมันเปื่อย ไปบ่ปอเอาอันน้ำยา เขาเรียกว่าน้ำยาหยังนะ เข้าหมัก หื้อมันเปื่อย หื้อมันหยังตวยอะ เสร็จแล้วก็เอาหนังนั้นออกมา เอาอัน เขาเปิ้นเรียกว่าอะหยัง เรียกว่าอะหยัง จะว่ามีดก็บ่ใจ้เนาะ แต่มีเป๋นคมหื้อหน่อย เปิ้นเอาเข้าสุ จิ๊นตี้มันติดหนังก็ดี หรือว่าตี้มันหนาๆ น่ะ สุ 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 เคาะออกไป บางทีเขายังเอาไปขายอยู่นะ จั้งเป๋นกิโล คนไปซื้อเอามาแก๋งอ่อม แก๋ง ก็เป๋นอันลำเหรอ อร่อยเตยตาย จิ๊นติดหนัง นี่ เนี่ย งัวควายจ๊างม้าต๋ายแล้วเหลือหนัง ดูเขาขนยังใจ๊ก๋านได้เนาะ แม่ปุ๋มขี้ไส้ คนเฮายังกิ๋นลำอิ่มต๊องเนี่ยเนาะ มนุษย์เฮาต๋ายสหายปี้น้อง บ่มีใผห่วงข้องอาลัย สุดแต่ดูกพวกยังเอาทิ้งขว้างไก๋ กั๋วเป๋นเพภัยผีจักหลอกบ้าน มันเป๋นอย่างเนี้ย นี่เหมือนกั๋น แต่ก่อนเฮาก็เกยไปซื้อนะ เปิ้นขายเป๋นกิโล หนัง พอเอามาแล้วเปิ้นฟอกแล้วหมดอะ เฮาก็ต้องเอามามัด ไม้เขิงตากแดด หื้อมันแห้งอะนะ หื้อมันแห้ง ปะโต้ แมงงนต๋อมเน่อ มันเหม็น เอาไว้ต่ำก็บ่ได้ หมาจะขบ หมาจะลู่กั๋นกิ๋น ต้องเอาไว้สูงหน่อย เขิงแดดไว้ แมงงนต๋อมซ่องๆ บางทีก็เหม็นอยู่เหมือนกั๋น หลายวันอยู่ กว่ามันจะหายเหม็นเนาะ เพราะฉะนั้นช่างฟอกหนังคนหนึ่งนะ ได้เข้าไปอาศัยอยู่ในปราสาท โต้ ปราสาท ปราสาทก็เหมือนกับ เอ เป๋นอย่างใดนะ ปราสาทเนาะ ก็เหมือนกับเป๋นบ้านจองนี่มันมีเป๋นจั๊นเป๋นจั๊นนะกั๋นเนาะ แต่ว่ามันคงจะเป๋นจิกเป๋นหงอนเป๋นอันอย่างงามอี้เนาะ จะปราสาทอย่างกับ อย่างเฮาหันยอดปราสาทตี้ใส่ศพอะกะ เนาะ อันนั้นก็ปราสาทอะเนาะ คงจะเป๋นอย่างนั้นอะ ช่างฟอกหนังคนหนึ่งได้เข้าไปอาศัยอยู่ในปราสาท และเขาก็นำเอาหนังสัตว์ต่างๆ เข้ามาฟอกในปราสาทนั้น นี่ ทีนี้ก็ทำให้เกิดกลิ่นเหม็นไปทั่ว นี่ มันเหม็นหนังอะเนาะ หนังเน่า หนังเอาไปแจ้น้ำดองน้ำอะ ทีนี้ขุนนางตังหลายตี้อยู่ในนั้นน่ะ ทนบ่ไหวนี่ กับกลิ่นเหม็นหนัง ตี้บ่เกยคุ้นเคยมาก่อน นี่ ฮูดังเฮานี่มันฮู้แล้วเนาะ บางทีเฮาอยู่ตี้ของเฮาบ่เกยได้สาบเหม็นอะหยังมาก่อน ทีนี้มีบางวันหมาต๋ายเน่าเหม็น ต้องฮูดังสาบแล้วกำนั้น เนี่ยจึงเรียกช่างฟอกหนังนั้นมาพบ นี่ ขุนนางหมู่นั้นนะ เหม็นหนัง อั๊วะอั๊วะฮากฮากกั๋น ปะโธ่ เหม็นเน่า เหม็นหนัง ก็เลยเรียกเอาช่างหนังนั่นน่ะ ช่างฟอกหนังมาพบ แล้วก็กล่าวว่า ข้าว่าเจ้าน่ะ ย้ายออกไปอยู่ตี้อื่นเหียเต๊อะ อี่ลอ เพราะว่าพวกข้าตังหลายเนี่ยบ่สามารถทนกับกลิ่นหนังตี้มันเหม็นรุนแรงเช่นนี้ได้นะ ขอให้เจ้าย้ายออกไปจากปราสาทเนี่ย ว่าอย่างนั้น แต่ว่าช่างฟอกหนังปฏิเสธ เออ ข้าบ่ไปอี่ลอ ข้ามาอยู่ในปราสาทนี่ ข้าก็มาเจ้าอยู่ลู ว่าอย่างนั้น และข้าก็จะขออยู่ในปราสาทนี้ต่อไป โดยหื้อเหตุผลว่า ข้าต้องทำงานหื้อเสร็จ เพราะว่าหนังสัตว์ตี้ข้าก๋ำลังฟอกอยู่นี้ จะถูกนำไปตัดเย็บเป๋นเครื่องนุ่งห่มอย่างดีของต้านราชินี ทีนี้ขุนนางหมู่นั้นได้ยินอย่างอี้เนาะ ปะโธ่ ว่าหนังตี้อันช่างหนังฟอกเนี่ย เปื้อจะได้เอาไปถวายหื้อแก่พระราชินี คือมเหสีของพระเจ้าแผ่นดินเนี่ยเนาะ ทีนี้ขุนนางหมู่นั้นเมื่อได้ยินกำตอบจากช่างฟอกหนังเช่นนั้น ก็จึงกั๋วนี่เนาะ เออ กั๋วว่าช่างฟอกหนังจะไปบอกหื้อพระราชินีกะ ไปทูลพระราชินี กั๋วพระราชินีนั่นจะทำโต้ษหัวหมู่ขุนนางหมู่นี้กะเนาะ มันก็เลยกั๋วไง ขุนนางหมู่นี้ก็เลยบอกว่า เออ อั้นก็บ่เป๋นหยังอี่วะ อนุญาตหื้อจ้างฟอกหนังอยู่ทำงานต่อจ๋นเสร็จเต๊อะอี่วะ ทีนี้หลายเดือนผ่านไปนะ ช่างฟอกหนังก็ทำงานเสร็จ เออ ฟอกหนังเสร็จละ และกำลังจะย้ายออกไปตามสัญญา ว่าข้าจะฟอกหนังนี่หื้อมันแล้วเสร็จก่อน แล้วจะเอาไปถวายพระราชินี แล้วข้าก็จะย้ายออกไปจากปราสาทนี้ ว่าอย่างนั้น ก็เลยบอกหื้อขุนนางเขา ทีนี้หมู่ขุนนางนั้นก็กลับพูดขึ้นว่า เจ้าอยู่ทำงานที่นี่ต่อไปเถอะ อี่ลอ เพราะทุกคนในปราสาทเริ่มคุ้นเคยกับกลิ่นเหม็นของหนังของเจ้าแล้ว เนี่ย ว่าอย่างนั้น เออ อันเนี้ย นิทานเรื่องนี้เปิ้นสอนหื้อฮู้ว่า ระยะเวลาจะทำให้เราคุ้นเคยกับสภาพแวดล้อมที่เปลี่ยนแปลงไปนะ เหมือนกับนายช่างหนังเนาะ ฟอกหนังในปราสาท หมู่ขุนนางตังหลายก็บ่คุ้นเคยกับกลิ่นอันนี้ ทีนี้อยู่ต่อมา ระยะเวลามันก็จึงทำหื้อหมู่ขุนนางนั้นคุ้นเคยกับกลิ่น สภาพแวดล้อมตี้มันเปลี่ยนแปลงไปได้ มันก็อยู่ทนกั๋นไปได้ อย่างนี้ อันเนี้ยญาติโยมตังหลายเนาะ บางทีคนเฮาอยู่บ้านใก้เฮือนเคียงกั๋น เฮาจะเยียะจะทำอะหยังก็ดีเนาะ ต้องฮู้จักเกรงอกเกรงใจ๋กั๋นพ่อง อย่างบางคนนี่ โอ้ เมื่อแลงมาค่ำมาก็ซุมกั๋น เอาเหล้ามากิ๋นกั๋นหยังกั๋น เสร็จเรียบร้อยก็ร้องรำทำเพลง ต่อยหม้อต่อยจาม ปุ้งปุ้งปังปัง โอ้ บ้านใก้เฮือนเคียง รำคาญแต๊เน่อ จะหลับก็บ่ได้หลับ นอนก็บ่ม่วน หมู่ขี้เหล้าก็มาร้องรำทำเพลง ต่อยหยังมาร้องป้องป้าง เดือดนันสันเล้า บางครั้งบางทีก็จะไปเตือนไปบอก ก็กั๋วเขาด่า หรือกั๋วเขาจะเยียะหื้อ มันก็มีเรื่องอยู่เหมือนกั๋นนะ แต่ก่อนๆ น่ะ ปอดโต้ ไอ้คนอยู่บ้านใก้เคียงทนบ่ได้ ยิงปืนเลย ยิงปืนขึ้นฟ้า ขู่ อย่างเนี้ย เขาเถิงยั้ง เขาเถิงนี่เนาะ อย่างเนี้ย เออ เพราะฉะนั้นอันนี้นะ คนเฮาอยู่บ้านใก้เฮือนเคียงกั๋นก็ต้องเกรงใจ๋กั๋นพ่องเนาะ เออ ก็มันบ่ค่ำบ่มืดแต่ก็ดี เมื่อคราววันคราวหยังอยู่ตะวันยังบ่ตก จะเดือดนันสันเล้า จะฮ้องรำทำเพลง ใผก็บ่ปอว่าหยังอะ แต่บางครั้งบางทีมันดึกดื่นเกิ่งคืนน่ะ เถิงเวลาหลับเวลานอน 10 โมง 11 โมง เถิงเตี้ยงคืนก็ยังบ่หยุดบ่ยั้งกั๋นเนี่ยเนาะ มันก็ลำบากนะนี่ เออ คนเฮาต้องหันอกหันใจ๋กั๋นพ่องเนาะ เอาใจ๋เปิ้นมาใส่ใจ๋ตั๋ว เออ เนี่ยหยังก็เบาๆ หน่อย แล้วจะไปหื้อมันดึกดื่นเกิ่งคืนจ๋นเกินไป เวลาเปิ้นพักผ่อนหลับนอน บางทีก็ทำก๋านงานมา เหน็ดเหนื่อยเมื่อยล้า ต้องก๋านจะพักผ่อนหลับนอนก็นอนบ่ได้ หลับบ่ได้ เนาะ เออ อันนี้ก็ขอฝากไว้เนาะ ญาติโยมตังหลาย นิทานเรื่องนี้ก็สอนหื้อฮู้ว่าอย่างเนี้ย ว่าระยะเวลาจะทำหื้อเฮาคุ้นเคยกับสภาพแวดล้อมตี้มันเปลี่ยนแปลงไป ก็ขอหื้อมีความอดทนกั๋นหน้อยนึ่งเนาะ แล้วก็หันอกหันใจ๋กั๋นพ่อง อ่ะ ก็ดังนิทานเรื่องนี้เป๋นตั๋วอย่างก็แล้วกั๋น อ่ะ ต่อไปก็จะได้ประกาศอนุโมทนา สำหรับญาติโยมตี้ได้บริจาคจ้วยเหลือก้าไฟก้าหยังมา อันนี้ก็จะประกาศต่อเนาะ มีอยู่หนึ่งราย นะ มีอยู่หนึ่งราย ก็คือฮับจากป้อหลวงวิน ชัยมูล นะ ผ่านพระมหาเสาแก้วมา ว่าบำรุงค่าน้ำค่าไฟ ห้องปฏิบัติก๋านออกอากาศ จ๋ำนวนเงิน 100 บาท สาธุอนุโมทนาเนาะ เออ ขอหื้อบุญฮักษาเตวดาคุ้มครอง หื้ออยู่รอดปลอดภัย อยู่ดีมีสุข อายุมั่นขวัญยืน ปราศจากทุกข์โศกโรคภัยไข้เจ็บนานาประก๋านนะ หื้อมีความสุขความสำราญเบิกบานใจ๋ มีโชคลาภวาสนาบารมี มีคุณงามความดีอยู่กับตั๋วตลอดไป อันนี้ก็ป้อหลวงวิน ชัยมูล และก็แถมหลายๆ ท่านตี้ประกาศไปแล้ว ก็ขอหื้อได้บุญได้กุศลเหมือนกั๋นทุกผู้ทุกคนเนาะ แล้วก็ขอประกาศอนุโมทนาไปยังป้อหมออินทร์ แม่จงดี เชื้อกันทา ถ้าแล้วได้มาฮับเป๋นเจ้าภาพ สรงน้ำพระธาตุ นะ สรงน้ำพระธาตุ เปิ้นก็โอนสตางค์เข้ามา เป๋นจ๋ำนวนเงินเต้าใด เฮาก็อยู่ในอันบัญชีเนาะ ก็ขออนุโมทนาเนาะ ขอหื้อบุญกุศลคุ้มครองป้องกั๋นห่อหุ้มหื้ออยู่ดีมีสุข อายุมั่นขวัญยืน ปราศจากทุกข์โศกโรคภัยไข้เจ็บนานาประก๋าน หื้อมีความสุขความสำราญเบิกบานใจ๋ มีโชคลาภวาสนาบารมี มีคุณงามความดีอยู่กับตั๋วตลอดไป ทุกคนทุกท่าน เนี่ยหยังแถม อ่ะ คงจะได้เตสน์ธรรมก่ะเนาะ บรรยายธรรม บรรยายไปแล้ว เล่านิทานก็เล่าไปแล้ว ประกาศอนุโมทนาก็ประกาศไปแล้ว ยังอยู่เตสน์ธรรมต่อ ธรรมเรื่องสุริยวงศ์ไกรสร ผูกตี้สาม วันนั้นเตสน์บ่ตันจบ มันไอตวย ธรรมก็หนาตวย ก็เลยเตสน์ได้เหียเกิ่ง วันนี้จะมาต่อเกิ่งนี้หื้อมันจบเลยเนาะ สุริยวงศ์ไกรสรนะ ผูกตี้สาม ธรรมเรื่องนี้มีหกผูก จบนะ วันนี้คืนนี้ก็จะมาเตสน์ต่อผูกตี้สาม เรื่องราวมันเป๋นจาใด ก็จะสาวเท้าความเหียสักเล็กสักน้อย วันนั้นเตสน์มาเถิงตี้มหาสัตว์เจ้า ก็คือสุริยวงศา ตี้อยู่กับป้อฤๅษีนี่เนาะ ทีนี้ก็จะไปเซาะหาแม่อย่างนั้น แม่หยังก่อนะ เกศมาลาหยังเนาะ จ๋ำบ่ค่อยได้ จื้อตี้อยู่ในคีรีป่ากว้าง กับนางไท้ไกรสร มหาสัตว์โต ตี้นั้นมหาสัตว์เจ้าได้ยินกำบอกเล่าแห่งป้อฤๅษี หากมีกำดีกล่าวสันนั้น เจ้าหน่อจั้นก็หายโศกตุ๊กข์ ก็เรียนเอายังสัตรศิลป์อันวิเศษ เจ้าก็จบเพศตังสาม มีอิริยา ก็มีวันนั้นแล มหาสัตว์โต ส่วนพระมหาสัตว์เจ้าต๋นหน่อเนาสุริยวงศา เจ้าก็ลุกลายังพระฤๅษีอยู่ในคีรีป่ากว้าง กับด้วยนางนาฏไท้ไกรสร สองผู้ทอนหน่อฟ้าอ้อยหน้าต่อ ลุมลามีปิยาบ่พลาก สองเจ้าราชยินดี ปีติมีจุมจื้นใจ๋ ต้องตื่นกองบุญ สองบุญมีรอดฟ้าแก้วแก่นกล้าไกรสร พระผู้ทอนต๋นปี้ฮู้ถ้วนถี่ตุ๊กประก๋าน ตะลงศิลป์สังอาลังก๋านนามา ตุ๊กจาติ ส่วนเจ้าฤๅษีผู้ประเสริฐ จึงบังเกิดคุณนา กล่าวแก่บุตตาลูกแก้วว่า กั๋นเจ้าได้แล้วยังสัตรศิลป์ เจ้าจุ่งบินไปรอดเอาแม่เจ้ายอดคืนเมืองแล้ว เจ้าจุ่งกลับคืนมา เอาภริยาไกรสรน้อยหน่อไปเป๋นกู้ ก็เตรียมมาแฝง ไปเป๋นภริยาแป๋งตุ๊กค่ำเจ๊าสร้างแสง ภวโพธิญาณแด่เต๊อะ เตอุโภ เมื่อนั้นสุริยวงศ์หน่อเนา กับหน่อเนาไกรสรก็ยอมือ บอนใส่เกล้านบน้อมเจ้าฤๅษี มีอิริยาวัตรบ่ขาด สองเจ้าอุปัฏฐากป้อฤๅษี ส่วนอันว่าเจ้าฤๅษีก็ร่ำเปิงว่ายักษ์โข อันว่าพญายักษ์นาไกร อันว่าพญายักษ์โกล นี่มันมีฤทธีมากนัก มันมีฤทธีมากนัก ก็มาลักเอามาต๋าต๋นแม่เจ้า สุริยวงศ์กุมาร เปื้อว่าจักเอาเป๋นอัครมเหสีเตวีแห่งมัน บัดนี้มันก็ตั้งปราสาทไว้ตี้ก๋างเมืองแห่งมันแล้ว ก็บังคับยังมหาเสนาอำมาตย์ยักษ์ตังหลาย ผู้มีฤทธีเตจะหื้อมาแวดล้อมอ้อมเป๋นปริวาร หื้อมาอยู่ฮักษา มากนักนา ส่วนนาเมืองนันทพรานตี้นั้น หากประกอบไปด้วยก๋ำแปงหิน เป๋นอันสูงมากนัก พวกว่าแวหากแวดล้อมยังเมืองไว้เป๋นอันนาแน่นหนา เมืองนั้นถ้าพลานนั้นหากมีเตจะมากนัก ก็หากจักควรรบเอาบ่ได้ มีแต่หน่อพุทธังกุณเจ้าต๋นเดียวแล บัดนี้กูก็ควรหื้อม้ามณีกากันทักตั๋วมีฤทธีเตจะมากนัก ประกอบด้วยเครื่องอลังก๋ารตังหลายมาประดับยังม้ามณีกากันทักตั๋วนั้น ก็ร้องฮีแห่นแล่นไปมาในอากาศ มีสินต๋าองอาจมากนักแล้วเจ้า ฤๅษีก็สั่งยังม้าแก้วกันทัก หื้อลูกแห่งต๋นผู้จื้อว่าเจ้าสุริยะวงศ์กุมารก็มีแล วันนั้นเตสน์มาเถิงนี่ ต่อนี้ก็จะต่อนี้ไป มหาสัตโต ส่วนว่าเจ้าสุริยะวงศ์ก็ได้ยังม้า ขี้ผึ้งอันป้อฤๅษีเจ้าหากกระตำหื้อเจ้า ขึ้นหน้าขี่ยังม้ามณีกันทักแล้ว เจ้าก็เฉพาะหน้า ขึ้นหน้าสู่อากาศก๋างหาว เจ้าก็สำแดงยังฤทธีแห่งต๋นหื้อเป๋นกำมา หื้อเป๋นลำน้ำมาลำไฟ ไปประเทศอาสมบทอาสาลาก็มีแล บ่เต้าแต่นั้นเจ้าก็ยกยอยังธนูและดาบสี่กัญไชยกวัดแกว่งไปมา ส่วนเตวดาตังหลายก็หื้อเสียงสาธุการด้วยเตจะอานุภาพแห่งโพธิสัตว์เจ้า คือว่าเจ้าสุริยะวงศากุมารอันป้อฤๅษีเจ้าหากสั่งสอนโดยวิชาเปตต่างๆ แล้วเจ้าก็กระตำลองดูยังวิชาเปตแห่งต๋น เจ้าก็เอายังม้าแก้วมณีกันทักลงมาสู่อาสรมบนศาลา ส่วนนางไกรสรก็มีใจ๋ยินดีในผัวรักแห่งต๋น เพราะได้วิชาเปตตังมวล นางก็รีบเอาผัวแห่งต๋น เข้าไปสู่กู้แก้วศาลาก็มีแล ตะมะทัง ประกาเสนโต สัตถา อาหะ สัตถา อันว่าสัพพัญญูต๋นเป๋นครูแก่โลกนำสัตว์ข้ามโอฆะสงสารหื้อเถิงเนรปานเป๋นตี้แล้ว พระต๋นแก้วจึงเตสนา ว่า ตะโต โพธิสัตโต อิสี มหาวัณโณ ดังนี้ ภิกขเว ดูราภิกขุตังหลาย ตั้งแต่แรกนี้ไปไปนา ส่วนเจ้าฟ้าสุริยะวงศา อันเวราจ๋ำมาสอนหื้อได้ปัตตาห้องปุรี เจ้าก็อยู่กับฤๅษีต๋นประเสริฐ จึงมาได้นางแก้วเกิดไกรสร นางก็ยอก่อนใส่เกล้า เตรียมมาแตกเผ้าป่าต๋า มีอิริยางามทุกสิ่ง เจ้าจอมมามิ่งนางพัน ขอนางกุมมาตกกระปอง แม้นว่าบ่ยองก็หากดูดี ส่วนพระฤๅษีต๋นป้อ ฮักลูกน้อยหน่อตังสอง เจ้าก็สอนสัตรศิลป์เปตจบแจ้ง 70 ปา เจ้าว่าต๋าภาษาผู้ประเสริฐต้านก็บังเกิดคุณนา โดยแสวงหาแป๋งยังอาจารย์ในตั๋ววิเศษ มีฤทธิ์อาเรศตั๋วอาณา เจ้าสุริยะวงศาต๋นฉลาด ก็อุปถากยังป้อฤๅษี เฮียนเอากุณดีวิเศษ จบไตรเปตเป๋นกุณก็มีแล แต่ในยามนั้นพระฤๅษีตะไหร่คำ ก็สั่งสอนยังกุณปิฎกะหื้อแก่ลูกต๋นจุประก๋าน เจ้าก็กล่าวว่า ตาตะ ดูราเจ้าริยะวงศ์กุมารหน่อเนา เจ้าว่าจุ่งไปยุทธกรรมมารบอากับด้วยพญาโกรปยักษราช เปื้อเอาแม่มารดาแห่งเจ้าคืนมา กันได้แม่มาแล้ว เจ้าจุ่งเอายังเสนายุทธายักษ์หื้อไปส่งยังแม่แห่งเจ้า หื้อไปแผวเมืองปัญจาละนครโดยสวัสดีแล้ว หื้อพญากุศลาต๋นป้อได้ฮู้ว่า เอายักขินีผู้อันนาหลงโดยกามกิเลส บ่ฮู้เปศแม่ยักษ์ผีเข็ญ มากระตำเวรต่อหน้าพญาหากใบ้ตุนนาจ๊า ก็โดยปาปกรรม ตั๋วอาธรรมแห่งสองแม่ลูก เวรนาผูกไว้แต่งหลังมาแลนา ส่วนพญายักษ์กาโกรบต๋นนี้นา มันนาแก่นกล้าจบไตรเปรต เป๋นกุณวิเศษอันมาก มันก็หากเป๋นพญาแก่ยักษ์ตังหลายในโลกนี้แล มักว่าเสนาก็จบเปศโดยสัตตรศิลป์อันมากนักแล หากมีพละนิกายมากกว่าแสนโกฏกะนานา หื้อเจ้าได้ฮักษายังธนู และดาบแก้วแห่งเจ้า อย่าหื้อลูกเต้าละสา กันเจ้าได้หันยังมารดาแม่แห่งเจ้าแล้ว จุ่งก้อยหื้อเจ้าสัญญา ก๋านว่ากับโดยยักขาอันอุปถากก็จักลำบากยากใจ๋เฮามากนักแล ก๋านว่าเจ้าฤๅษีสอนสั่งแล้ว เจ้าสุริยะวงศาโพธิสัตว์เจ้า กับนางหนูเนาไกรสรก็ได้ยินกำมาอาปอนนาพระป้อสองเจ้าหน่อยินดี เปื้อว่าจักได้ไปเอาแม่มารดาแห่งต๋นก็มีแล ส่วนว่านางไกรสร ก็กล่าวเซิ่งเจ้าสุริยะวงศ์ผัวคินว่าเจ้าจอมมิ่งสามีกา ก๋านเจ้าไปต๋ามหายังแม่ เมืองยักษ์เฒ่า แก่ใจ๋เหนียว มักว่าจักไปคนเดียว บ่มีกู้ ยักษ์เป๋นหมู่หลวงหลาย ส่วนต๋นองค์จายก๋ำพร้า มีแต่ดาบกล้าและธนู ต๋นบุญจูบ่มีไพร่ฟ้าโยธา อะหังอันว่ากูนี้นา ก็ควรไปกับโดยผัวฮักขินนาเป่าปิง ก๋านเจ้าคะนิงสันนี้แล้ว นางหน่อแก้วไกรสร ก็ไหว้วอนยังฤๅษีต๋นป้อ นางน้อยหน่อเจียรจาว่า ข้าแด่พระฤๅษีเป๋นเจ้า ข้าลูกเต้าก็จักขอไปต๋ามผัวใจ๋งามมาลักขินแห่งข้าแลนา พระฤๅษีต๋นป้อ ลูกหน่อปุตตาว่า ตาตะอาดูรากุมารี ไกรสรลูกฮักป้อ อย่าต๋ามกำมาหม้อปุนกั๋ว ยุทธกรรมมาโม อันว่าก๋านสงครามรบปราบศึก หากอามาแวดวงวาวังคัง ก็หากเป๋นแต่ก๋ำลังแห่งคนรบผาบไล่ฆ่าผาบปะจ๋นต๋าย บ่ควรผู้ญิงตังหลายไปเป๋นเปื้อนผัวแก้วจียิ่งในสงครามแลนา นางจุ่งอยู่กับโดยป้อเต๊อะลูกเหย กั๋นว่าสงครามหากแล้วยามใดดังอั้น เจ้าสุริยะวงศ์ผู้เป๋นผัวแห่งเจ้าก็จักคืนมาเอานางไปเป๋นมเหสี อยู่ในปุรีเมืองปัญจรนคร ต๋ามสุภาพหากเป๋นราบแห่งสองเจือเขือแลนา ตาตาในกาลยามนั้น นางหน่อจั้นไกรสรบ่เศร้า ได้ยินกำป้อเจ้าสั่งสอนปัน นางฟังตันนาโดยหม้อ บ่ล่วงคำกำมาป้อแห่งต๋น นางมงคลผู้ฉลาดก็ตกแต่งเครื่องราชอลังการ ของประดับงามแก่ผัวต๋นก็มีแล ส่วนเจ้าสุริยะวงศ์กุมาร ก็ก้อยกั๋นเข้าไปหายังมหาราศีต๋นป้อ โดยกำหม้อสับปัน พระราศีต๋นป้อถวายปอนหื้อแก่ลูกต๋นก็มีแล ส่วนอันว่าเจ้าสุริยะวงศ์กุมารก็ประดับอาเครื่องอลังก๋ารแล้วก็สะปายเอายังแหล่งปืนและธนูกับอาดาบเปื้อจักไปปราบศัตรู เจ้าก็กำธนูเบื้องซ้ายอันหนักอาได้ 100,000 โกฏ ส่วนมือเบื้องขวา ลวดเอาอาสายขนังม้ากัณฑัก แล้วก็เหินยันขึ้นสู่ลวงอากาศ ยัวริยะสัพพันธ์ต๋ามก๋ำลังมันแรงมาก เสียงบาทละย่างแห่งม้ากัณฑักก็ยินนักสะพาด มีเตจะอาจเปิงกั๋ว ดังบนหัวเหมือนฟ้าผ่า ดังทั่วป่าได้แสนตี้ก็มีแล ส่วนม้ามณีกากพรากจากนั้นหั้นแล้ว ม้าแก้วก็เฉพาะสู่เมืองนันทพราน อันเป๋นสถานแห่งยักษ์หากได้ปกปักฮักษา ยังมารดาแม่เจ้าแห่งหน่อเนาสุริยะวงศา เพียงนาแต่เก๊านับแต่อา สลุมบาทเจ้าเจียป่า เจียป่าไปเถิงแคว้นฟ้านันทพราน ก๋ำหนดนานสล่ำ 7 โยจนะพร่ำทรา ม้าอาชนัยก็ไปเถิงยังแดนเมืองสุภาพ อันเปียงราบดีงาม เป๋นสนามดาวขอก เป๋นตี้อยู่วอกพญาลิง มีปริมาหวานเป่าปิงบ่ขาด เขานั้นหากอยู่ฮักษา แดนขันธสีมายักษ์ใหญ่ ฝูงลิงหันเจ้าหน่อไท้สุริยะวงศา หากเสด็จมาองอาจ ฝูงลิงขนาบหิงสา ใจ๋กุธาเกียจกล้า จักล่าบาสาต๋นใจ๋ จึงเอารีบปนหลายเป๋นหมู่ เสนาสะผู้หาทหาร เกื้อขุนสารขุนกว้าน ขุนนายอาด่านพวกปันธนา อันไว้ต่างต๋าหื้อเป๋นใหญ่ เขาพร้อมกั๋นไปเป๋นหมู่ทหาร ตกแต่งได้คณะมาเป๋นหมู่ เสียงสะผู้เต็มดง เปื้อจักรบสุริยะวงศ์บุญมาก ฝูงลิงหากถือไม้ค้อนเต็มตัน หากใผมันขว้างเข้าใส่ เปื้อหื้อถูกเจ้าหน่อไท้โปธา เครื่องอาวุธแห่งวอกก็ก๋ายเป๋นดอกบุปผา มีกลิ่นคันธาหอมนี้ เป๋นดอกทุกสิ่งมาลา มาปู๋จามหาสัตว์เจ้าก็มีแลนา ส่วนพญาลิงวอกเฒ่ามันก็อานัดหื้อบ่าวเสนา หื้อไปเก็บหินผาก้อนใหญ่ขึ้นสู่กิ่งไม้ กิ่งปายบน มันจ๋ำวอกดนขัดใส่ มันจ๋ำวอกดนสัตว์ใส่เจ้าหน่อไท้มากกว่า ล้านอักโขก็บ่อาจถูกตั๋วแห่งเจ้า องค์หน่อเนาสุริยะวงศา ส่วนหินผาอาวุธ แห่งวอก มีทุกขอกถมทอง ก๋ายเป๋นของควรฝาก เป๋นลูกส้มหมากของหวาน มาถวายองค์คณะหน่อเนา มีมากเต้านักหนา เต นั้นพับแห่งหั้นเป๋นโกลาหล ส่วนพญาวอกโดนตั๋วใหญ่ ปองไต่ต๋ามราว พ่องก็เป๋าวิดวิ่ง พ่องก็จับกิ่งไม้สาขา พ่องก็จ๋ากำมาต่อ เบ่นหน้าล่อพญาลิง ว่าดูราพญาลิง ต๋นใหญ่ต้านประสงค์ใฝ่สันใด จึงหื้อรีบปุณณะหลาย มารูปภาพต้านมาขนาบหมู่เฮานั้นจา เมื่อนั้นพญาลิงอันอยู่บนสาขา มันก็มีกำมาจ๋าตอบแก่เจ้ายอดโปธา ว่าดูราจายปาลางามแง่ ต้านลุกแต่ตี้ใดมาเถิงอาณาดาวเขต อันเป๋นประเทศแห่งกูนี้จา กูนี่แหละเป๋นพญาผู้มีฤทธิ์นเรศ ได้ฮักษาเขตสีมาแห่งพญายักขาต๋นใหญ่ กูฮักษาป่าไม้แดนเมือง บัดนี้มึงมาเถิงแดนขอก บ่ได้บอกกูสักกำ มึงใจ๋ดำมาล่วงเข้าเขตแดนประเทศต๋นกู อ้ายศัตรูใจ๋กล้า กูจะฆ่ามึงต๋ายแลนา ตาตาในกาละยามนั้น พญาลิงวอกเฒ่าจึงไขกล่าวพระสหาย แก่โพธิสัตว์เจ้าหน่อ ฝูงลิงส่อกั๋นมา ถือหินผาสัตว์ใส่ เปื้อจักหื้อหน่อโปไท้ป้ายหนี ส่วนเจ้าบุญมีต๋นหนุ่มมาเนาต๋นต้านเจ้าคะนิง ว่าพญาลิงตั๋วใหญ่ อันฮักษาป่าไม้อรัญญา ได้เป๋นเสนายักษ์บาป อันมาขนาบเอาแก่กูไป ก๋านว่าเฮาใส่ใจ๋ลบผาบ จักอาค่ำราบสัตว์ตริฉาน หื้อต๋ายก๋องกั๋นกลิ้งไขว้ โดยธนูใหญ่ปืนกู ก็ปูนอินดูสะน้อย สัตว์ดาตั๋วถ่อยพญาลิง บ่จักคิดดูรา มัตตผูกเสนา แห่งพญาลิงตั๋วใหญ่ จักหื้อมันกึ๊ดไขว้ต๋นกูจาแลนา กั๋นหน่อโปธาคะนิงแล้วก็ยกธนูแก้วยิงไป โดยเสียงนั้นสลาบสิงสา เป๋นโกลาสนั่นทั่วจุมปู ฟ้าเป๋นบวงบาท เร็วปะ ฝูงลิงตันเสียงไขว้ เว้นแต่พญาลิงใหญ่ตั๋วเดียว บ่มีลิงสอด นอนกิ้งก็กะกั๋วต๋ายก็มีแลนา โสโคตั๋วใหญ่ หัน ไท้วอนวาน ก็มีโดย ดังกล่าวมา ตติยะ ก็บังคม ก็บังคม ฮะ จบแล้วบ่ เสียงเกือบจะบ่ผดอะเนาะ เป๋นหวัดก็ยังบ่หายดีเตื้อ ก็บ่เป๋นหยัง ก้อยหายไปเตื้อน้อยเนาะ เป๋นง่ายหายช้า เป๋นง่ายหายช้ามาหลายโรค สโลแกนของคนสูงอายุเนาะ เป๋นอะหยังก็เป๋นง่าย หายก็หายจ๊า แล้วก็มาหลายโรค โรคหวัด โรคไอ เออ ระวังเน่อ ไข้หวัดใหญ่นะ ระบาดสายพันธุ์อะหยังก็ สายพันธุ์เอกะ เออ ตุ๊ลุงไปตรวจแล้ว หมอบอกว่าบ่มี ว่าบ่เป๋นหยัง หวัดธรรมดา ไข้หวัดใหญ่สายพันธุ์เอนี่นะ ถ้าเป๋นแล้วมันจะไปลงปอด นี่ ดีบ่ดีก็ปอดจะติดเชื้อติดหยังก็ โอ้ย กิ๋นยาฆ่าเชื้อนอนโรงพยาบาลหลายคืนน่ะ ดีบ่ดีได้ผ่าตัด ผ่าอกจกเอาปอดออกมา โอ้โห บ่เป๋นหยัง บ่เป๋นหยัง บุญก้ำบุญจู ศีลธรรมพระเจ้ายังอยู่ ท่องคาถาไว้เหียก่ะ อมปิ๊ดน้ำปิ๊ดไฟ อมไปใน อมไปนอก กูจะกำหื้อมึงออก กูจะปอกหื้อมึงหาย อมสวาหะ อมสวาหาย อมละลือละลาหงสา กูจักเป่าตังปิ๊ด ปิ๊ดก็หาย อันจักต๋ายคางเจ็บ ตังปิ๊ดจักเข็บและแมงป่อง ตังปิ๊ดงูเห่า ตังผีปากเน่า ปากดำ ปากแดง มะเร็งดำ มะเร็งแดง ตังแสงหมาบ้าปากปิ๊ด กันกูเป่าก็หื้อหายป้ายสลาบพร้อมล่ำงับดับ เนี่ย ฝูงหมู่ปิ๊ด อมคัสสะอะมุมหิ อมสวาหะเท็ก นี่ มันตึงบ่เกิด บ่ถ้ากั๋ว ถ้ามันเกิดก็หาย ปัน โอ้ กระถมกระถานี่นะ ใผถือขึ้นนี่ดีแต๊ๆ เป่าหายเลยเนาะ เอาละ ต๋อนนี้ก็จะมาเถิงช่วงสุดท้ายแล้ว บรรยายธรรมภาษิตก็บรรยายไปแล้ว เล่านิทานก็เล่าไปแล้ว เตสน์ธรรมก็เตสน์ไปแล้วเนาะ ได้เถิงสามอย่าง เออ ต่อไปนี้ก็จะเปิดโอกาสหื้อแก่ญาติโยมตังหลายตี้ฮับฟังรายก๋านประทีปธรรม ซึ่งดำเนินรายก๋านโดยตุ๊ลุงวัดห้างต่ำ ตำบลป่างิ้ว อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย เป๋นเวลาเถิง 2 ชั่วโมง เหลือนี่อยู่ 25 นาที ก็จะเปิดโอกาสหื้อแก่ญาติโยมตังหลายได้แจ้งผลก๋านฮับฟังเข้ามาตางโทรศัพท์ โทรเข้ามาได้เลย ใผจะเป๋นสายตี้หนึ่ง ตี้สอง ตี้สาม ก็ว่ากั๋นไป ใผบ่เกยโทรก็หื้อโทรเหีย ใผตี้เกยโทรแล้วก็ก้อยโทรมาเนาะ เออ อั้น มาละหั้น บ่ต้องว่าก็มาละ เวยแต๊เนาะ มาละ อะโหล ไหว้สาพระคุณเจ้า จ๋ำได้ก่อ แม่อะหยังเนี่ย เดี๋ยวเน่อ จะว่าแม่สลาดก็บ่ใจ้ก่ะ แม่เรือนสันตอ วังเหนือเจ้า เออ แม่เรือนสันตอ บ้านวังเหนือ อำเภอวังเหนือ เจ้า จังหวัดลำปาง ชัดเจนดีเน่อ เออ ชัดเจนดี ฟังสถานีไหน ฟัง 94 เจ้า ฮะ 114 104 กะ 94 นะอาจ๋ารย์น่ะ ฮะ 94 นะอาจ๋ารย์น่ะ 94 แม่ขจารย์ ของอันแม่อนงหาเนาะ เออ ของไอ้ไงก็ ฮะ ว่า ของอันป้อเลี้ยงศรีวรรณนั่นก็ อ๋อ ของป้อเลี้ยงศรีวรรณ แม่อนงอะเนาะ เออ เจ้า เออ เออ ขอบใจ๋เน่อ อนุโมทนา ฟังชัดเจนดี ขอบใจ๋เน่อ อนุโมท นา เจ้า เจ้า สาธุ สาธุ เจ้า กราบพระเจ้าเจ้า เจริญปอน เจริญปอน เอา สายตี้หนึ่งมาแล้ว สายตี้สอง มาแล้ว สายตี้สองก็มาแล้ว อ่ะ เจริญปอน กราบไหว้สาตุ๊ลุงเจ้า แม่ศรีกูล เจ้า จ๋ำเสียงได้อยู่ ขันธุระ ว่าจาใด ฟังชัดเจนดีบ่ ชัดเจนดีเจ้า เออ มีเสียงรบกวนเนาะ ฟังสถานีไหน สถานีดารุณีเจ้า อ๋อ สถานีของคุณโยมดารุณีเนาะ ในเครือข่ายคลื่นสีขาวเพื่อชาวประชานี่แหละ เจ้า เป๋นก๋ำลังใจ๋หื้อตุ๊ลุงนะ บ่ได้ปะกั๋น เขาควายละว่องเนาะ เออ นักอะ สักวัน สักวัน มันตึงได้ปะกั๋น เจ้า บุญมีบ่ต๋าย เขาควายดังว่องนั่นแหละ หนาวก็หนาวก็ปุ้น เออ แต่ว่านี่หนาวเย็นเนอะ วันนี้มีหน้อย วันนี้ก็มีหน้อย เย็นแต่มันฝนตกตังเชียงรายปุ้นเนาะ เออ ตังปุ้นอะ ตังอะหยังก็ อำเภอ แม่ลาว แม่ลาว แม่ลาวนี่ เออ ตังอำเภอแม่ลาว ตังหยังปุ้น เวียงป่าเป้าบ่มี ฮะ บ่มีฝน โอ้ มันยังลำปางยังเย็นตะกั๋นไปหมด เออ ว่ะ มันเย็นบ่ได้ มันเย็นบ่ได้ ลมก็บ่มี เออ เวียงป่าเป้านี่บุญนักบุญหนาแต๊ แต๊เนาะ เออ อ่ะ อนุโมทนาสาธุเนอะแม่ เจ้า เจ้า อยู่ดีมีสุข สาธุ เจ้า อายุมั่นขวัญยืน เจ้า อายุมั่นขวัญยืนเช่นกั๋นเนอะ สุขภาพแข็งแรง แข็งแรงเนอะ เจริญปอน เจริญปอน อ้าว เจ้า สายต่อมา สายต่อไป 081-993-4074 เนาะ ใผตี้บ่เกยเมมไว้ จดไว้ก็จดไว้เหีย 081-993-4074 ตุ๊ลุงวัดห้างคำ อ้าว สายตี้สามมาแล้ว อ้าว เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง โทรมาจากบ้านโฮ่ง ละปูนนี่นะเจ้า บ้านโฮ่ง จังหวัด เจ้า ลำพูน ฟัง เนาะ อันชัดเจนตี้ 98.75 วัดห้วยตองสักเจ้า อ๋อ ห้วยตองสักเนาะ แม่หยังก็ จื้ออะ ลืมไปละ สายทองเจ้า อ๋อ แม่สายทอง บ้านวัด บ้านห้วยตองสัก สายทองคนนี้บ่มีปัญหา ฮับจ้างปลูกนามาแล้วเนอะเจ้า อ๋อ แต่ปลูกแล้ว เจ้า ดีละ ดีละ อันตุ๊ลุงแล้วนี่ไหว้สาตึงวัน วันอาทิตย์น่ะ เออ แต่ ไหว้หัวเต็งเจ้า เออ นั่นแหละ บุญกำบุญจือเนอะ เจ้า สาธุ สาธุเจ้า ขอไหว้สาเจ้า สาธุ สาธุ อ้าว มาแล้วสายตี้สามเนาะ ต่อมาสายตี้สี่ มีบ่ ใผตี้บ่เกยโทรก็ลองโทรมาผ่อ แม่อุ๊ย ป้ออุ๊ย บางคนว่าโทรบ่จ้างนี่หรอ ได้ก้ากดฮับนี่จ้าง เวลาลูกหลานโทรมานี่ เขาสอนหื้ออีหลอ ถ้าได้ยินเสียงกริ๊งกริ๊งนะ หื้ออุ๊ยเต็กนี่เน่อ เนี่ย ตะนะว่า เออ จะมาโทรออกนี่ตึงบ่เป๋น ว่าจานั้น บ่เป๋นหยัง ก็หัดเอาก่ะ มันตึงเป๋น มันตึงได้เนาะ ถ้าเฮาบ่หัด บ่เฮียน มันตึงบ่ได้ โอ้ อากาศก็ฮู้สึกว่าเย็นเข้ามาแล้วเนาะ ก็ฮักษาเนื้อฮักษาตั๋วเน่อ หื้อความอบอุ่นแก่ร่างกาย ออกก๋ำลังวังชา อ้าว สายต่อมา สายต่อมา เจริญปอน เจ้า กราบไหว้สาเจ้า แม่ละบุญไล วงพิง เมืองแป้วเนาะเจ้า เออ แม่หยังก่อ อุไลเจ้า แม่อุไล บ้านเมืองเป้าเอ้ยเนาะ เจ้า บ้านหนองปลามันเจ้า เออ บ้านหนองปลามัน เมืองเป้า แม่อุไล โทรมาแล้ว เจ้า ฟังชัดเจนดีเนาะ เออ ฟังชัดเจนดีเนาะแม่เนาะ บ่มีเสียงรบกวนเนาะ เจ้า ดีละ ดีละ ฝนก็บ่ตก ฟ้าก็บ่ฮ้อง หนาวๆ อยู่ก่อ บอกให้มาดีเนี่ยเจ้า เออ ตะวานี่ก็หนาวเหลือเปิ้น เออ ตะวา บ่หันตะวัน วันนี้ก็หันเมื่อแลงเนาะ เจ้า หนาว หนาวหน้อย โอ้ย ฟังตุ๊ลุงม่วนดี ม่วนอย่างเดียวกะ บ่ได้หยังกะ ได้สติสอนใจ๋ ได้หยังหลายอย่างเนี่ย แต่มันตลกดี เออ บ่เครียด ฟังตุ๊ลุงอะ เออ บ่เครียดเนาะ เออ ดีละ บ่เครียด ดีละ เออ หื้อความสุขแก่ญาติโยมเนาะ เจ้า เออ ดี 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 ขอหื้อมีอายุมั่นขวัญยืน ปราศจากทุกข์โศกโรคภัยเน่อ อยู่ดีมีสุข เจ้า เป๋นร่มโพธิ์ร่มไทรของลูกหลานไปเมินๆ เนาะ เจ้า สาธุ สาธุ อันนี้ก็มาแล้ว เมืองป๊าวเนาะ ต่อไปตี้ไก๋ๆ มีแหมอยู่ก่อ มีก็โทรมา แม่ก็วางก่อนเนาะ เจ้า วางก่อน เดี๋ยวคนอื่นโทรเข้ามา 0819934074 อ้าว มาแล้ว อ้าว เจริญปอน ไหว้สาเจ้าต้านตุ๊ลุง คลายเครียด เออ อันนี้แม่อิ่นนี่จ๋ำเสียงได้อยู่ คัดแล้ว คัดแล้วบ่ได้ฟัง ไปหาหมอเน่อ นอนในเวียงเปิ้นละ เออ เมื่อใด คัดแล้ว บ่ได้ เออ บ่ได้ฟังต้านสักกำเจ้า เออ บ่ได้ฟังสักกำ ไปโฮงยา เจ้า ไปโฮงยา เออ ไปหาหมอ เออ เป๋นหยัง เป๋นเมาหัวนะ มันบ่หายแล้วเหรอ เออ บ่หายตวยเอ้ย บ่หายนะ เออ มันเป๋นหยัง หมอเปิ้นว่าเส้นเลือดตีบก้า บ่เป๋น บ่ใจ้ เปิ้นก็หื้อยามากิ๋น 20 เม็ดอยู่ อ๋อ แต่วันตี้ 27 เนี่ยเปิ้นหื้อไปเก็บกำ เออ ก็ไปต๋ามหมอนัดเน่อ เปิ้นจะได้ติดต๋าม เจ้า โรคภัยไข้เจ็บเป๋นจะใดเนาะ เปิ้นจะได้แก้ไข เจ้า เป๋นก๋ำลังใจ๋ลุงอยู่นะเจ้า มันนั่นคนสูงอายุมันตึงมีอะแม่ เป๋นเมาหัว เป๋นหยังอี้นะ เปิ้น ถ้ามันกิ๋นผิดกิ๋นหยังเมาหัว เปิ้นกิ๋นยาแก้มันหายแล้วเนาะ เออ นั่นก่ะ อันนี้มันดึกดำบรรพ์อะ เออ มันเจ็บอยู่ตลอดเวลากะ เมาอยู่ตลอดเวลาอะ นอนหนิมอยู่ มึนอยู่หัวตลอดเวลา อ๋อ มึนอยู่ มันบ่ปกติอะ เจ้า เออ มันจะเป๋นเส้นเลือดเลี้ยงสมองตีบ จ้ะ บ่ได้ไปไหนอะ อยู่กับบ้าน แต่ นั่งนอน นั่งนอนอยู่บ้านอะ เออ ทำจิตใจ๋ดีๆ ไว้ บ่จั้งเยียะหยัง ภาวนา ภาวนา ใจ๋นี่ ใจ๋นี่ดีกะ เออ ก็ดีอย่างสักอย่างละ แต่ มันเมาก็ปล่อยมันเมา เออ เดี๋ยวนี้ก็ดีขึ้นมาพ่องละ มันแบบ ดีขึ้นมาพ่อง กิ๋น ยา กิ๋นยาต้มพ่อง กิ๋นยาหอมพ่อง กิ๋นยาหมอพ่อง เอ๊ะกะ เออ นั่นน่ะ เออ ช่วยกั๋นไป เจ้า อ้าว ขอปันหอมปันหายเน่อ อยู่ดีสบาย สาธุ สาธุ บุญก้ำบุญจู ฟังตุ๊ลุงอยู่เจ้า สาธุ สาธุ แม่ ฟังแม่วังเรดิโอนะเจ้า อ๋อ ฟังแม่วังเรดิโอเนาะแม่เนาะ เออ เจ้า ชัดเจนเจ้า ชัดเจนเนาะ เออ ดีละ ดีละ อ้าว สายต่อมา สายต่อมา อ้าว เจริญปอน เจ้า เจ้า อันนี้แม่แก้วแม่สายเพ่นเถอะ เออ แม่แก้วแม่สายเนาะ อยู่แม่สาย เป๋นว่าเวียงป่าเป้าฝนบ่ตกอี้ตุ๊ลุง เออ บ่ตกหอ บดบ่ได้ โอ้ อันนี้ ลมเหีย คืนตะวา อันนี้คืนตะวา คืนหุ่งอะมันตกอะ โอ้ แต่ ดีๆ กะ มัน โอ้โห มันเย็นดี เมื่อก่อน เมื่อวานหนาวไป หนาวก่อน วันนี้ก็ยังหนาวอยู่มั้ง เออ แต่มันบดอะ หนาวนะ เออ หนาวมันลมอะ ตังเส้นมันใก้แม่สายมันลมเนาะ ลม ลมบั่งบั่ง เออ ลมบ่แฮงบ่หยัง ไม้บ่ลัก หักบ่กูดก็กะ เออ มันลม มันจะลมอย่างนั้น ลมมันเนี่ย ลมธรรมดา ลมใบไม้ลมสวยๆ เนี่ยกะ อ๋อ ดีอะเนาะ ลมฝน อีนั่นเนาะ เนี่ยน่ะ คืนว่าเต้าแจ้งอะ มันตกอะ เออ ฝนอะ ละ เนี่ย หลับม่วนด้วยเนาะ ฮะ เขาหลับ ตื่นมาได้ก็สิ สิ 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 ตื่นมาได้ก็สิ สิ สิ อยู่เว้ย เออ แน่ มันก็ตกบ่นักเก่า เป๋นตกซึม เออ มันตกสิ สิ สิ เนี่ย มันจะว่าบั่ง ว่าบั่งก็นะ เออ คืนหุ่งอะ เออ มันคล้ายอย่างฝนซึงนี่เนาะ เจ้า เจ้าก็เดี๋ยวว่าอันนี้ว่ามันตก เจียงฮายนี่ก็ตกอยู่นะ อันลูกบ่าวมาถามว่าตกไก๋นี่ เออ ดีละ มันบ่มีลมแรงเนาะ บางตี้มันลมปะโธ่ หลังคา เจ้าก็ลักกั๋ว เจ้าลักกั๋วว่าหันนั้น หันคลิปนั้น หันนั้น ออกทางทีวีหั้นน่ะ เออ เนาะ อันตี้เปิ้นก็ก่ำลังมา จะมาส่งอาหาร ตุ๊เจ้าก็อยู่ ตุ๊เจ้าก่ำลังออกมา ฟ้าผ่าปัง ตุ๊เจ้าก็หล่น ต่างคนต่างหล่น ต่างคนผ่าคน เจ้า ฟ้าผ่า เจ้า เนาะ นี่ใต้หัว เออ ฟ้าฝนตางใต้มันฮ้ายเน่อ ลื่นบ่ได้นะ ลื่นบ่ได้นะ ฟ้าฝนคะนองนี่นะ นั่นน่ะ นั่นน่ะ คืนวานี่ คืนวานี่ ตึงเปิดสักอย่างอะ เออ อันทีวีวิทยุ เออ อย่างตึง ปิด ปวดเสีย เออ ปิดหมดอะ ปิดหมดอะ ต้องอย่างอั้นก่อนแม่ เนาะ ป้องกั๋นไว้ เออ ซ้ำอยู่คนเดียวเหียอี้ เออ นั่นแหละ เป๋นหยัง ไหว้หาพระเจ้าพระธรรม บุญฮักษา เจ้า เตวดาคุ้มครอง จะหลับจะนอนก็ไหว้ เออ ป้อคุณแม่ ไหว้พระพุทธพระธรรมพระสงฆ์ เออ อย่างหมดละกั๋นเนาะ เออ น่ากะไหว้เต๊อะ เป๋นหยังอะ คือกำลังใจ๋ ได้กำอยู่ ชินบัญชร บารมีเก้าจั้น เออ ได้หมดเนาะ เออ มงกุฎพระพุทธเจ้า เออ เออ มงกุฎพระพุทธเจ้า ได้อยู่ มันท่องมันว่ากะ มันจะบ่ลืม ดีเนาะ เออ มงกุฎพระพุทธเจ้าก็จะนอนก็ภาวนาเอานั่นละกะ เจ้า อ่ะ ไหว้หาคุณพระคุณธรรมนั่นแหละ เป๋นตี้จั้งตี้เปิ้ง เจ้า คือกำลังใจ๋ตั๋วเองเนาะ เจ้า กำลังใจ๋ตุ๊ลุงตวยเน่อ ขอบใจ๋เน่อ อนุโมทนา สาธุ สาธุ เจ้า เจ้า สาธุ เจ้า สาธุ เจ้า อยู่ดีมีสุข เจ้า โอ้ ตี้จากแม่สาย ไป มานี่อีกหนึ่งสาย อ่ะ เจริญปอน ไหว้สาเจ้า บ้านปาง ตำบลคูเวียง อำเภอดอกคำใต้นะเจ้า บ่ได้โทรเมินแล้วเนาะ เออ เมินแล้วครับ บ่ได้โทรเนาะ จ๋ำได้ก่อเจ้า เออ เดี๋ยวนะ จ๋ำได้ก่อว่า เสียงนี่จ๋ำได้ แต่จื้อนี่กะ โอ้ แม่ มันบ่ได้โทรเมินแล้วเจ้า เออ เมินแล้ว ได้โทรวันนั้น โทรหาละอ่อนกะตี้มาชวนวันพุธน่ะ เออ แต่ นั่นตุ๊เจ้ามหาเสาแก้วเนาะ เออ นั่นมหาเสาแก้ววันเสาร์เนาะ แต่อันนี้อาจ๋ารย์หยังเจ้า เออ อันนี้ตุ๊ลุงวัดห้างต ำ เออ ตุ๊ลุงวัดห้างตำแหละ เออ ตุ๊ลุงวัดห้างตำ อ๋อ เมินแล้วบ่ได้โทรวันนั้น ว่าจะโทรก็บ่ตันสักกำ เออ ทุกวันพฤหัสบดี ทุกวัน นั่นแหละ เจ้า วันนั้น แต่ว่า ว่าโทรบ่ตันสักกำเจ้า แต่ว่าวันผัดที่ 2 ของเดือนนะ อันนี้แม่แสงทองบ้านปาง ตำบลคูเวียงนะเจ้า อ๋อ แม่แสงทอง เออ เมินแล้วบ่ได้โทรหา เออ บ้านปาง เออ เจ้า เจ้า แม่แสงทองบ้านปาง ฟังทุกวันนะเจ้า เออ ทุกต๋นทุกองค์นี่ ฟังธรรมะทุกวันนะเจ้า ดีกั๋นเนาะ แต่มันโทรบ่ตันนะเจ้า เออ เจ้าบางต๋นก็โทรบ่ตัน เออ เป๋นหยัง เอาฟัง เจ้า ฟังไว้ โทรวันใหม่บ่ เออ นั่นกะ หื้อกำลังใจ๋นะเจ้าเน่อ สาธุเน่อ สาธุ อนุโมทนา หนาวก่อเจ้าปุ้น สาธุ สาธุ เจ้า มันนี่ฮ้อนเนาะ เออ อากาศพอดี แต่ว่าหนาวนี่กาเนาะ อากาศพอดี พอดีแม่ เออ วันนี้นี่ฮ้อนนี่ วันนี้ไปวัน อสม. โต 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 ฮ้อน เล่นเต่า เล่นกีฬา เล่นหยัง ถ้าอย่างตะวานี่สบายมาก เออ ตะวานี่บดอยู่ หนาวอยู่เนาะ เจ้า เจ้า ไปวัน อสม. มันก็หนาวๆ พ่องฮ้อนๆ เจ้า พ่องอะ ปะปนกั๋นไปเนาะ โอ้ คนเฒ่าจุ่มผ้าเลยตะวา แต่ ก็ดีก่ะ โอ้ มันหนาวแต๊นะ แล้วกั๋นนี่บ่ตุ้มแหละ ฮักษาความอบอุ่นของร่างกายไว้ เปื้อบ่หื้อมันเกิดโรคภัยไข้เจ็บเนาะ เจ้า เออ ฮักษาเนื้อฮักษาตั๋ว บ่เป๋นหยังเจ้า เออ แข็งแรงดี อายุ วัณโณ สุขัง พลัง สาธุ อยู่ดีมีสุข สาธุ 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 โอเค เจ้า ไหว้สาเจ้า อ้าว สายต่อไปเนาะ เจ้า ใผตี้ไก๋ๆ บ่เกยได้โทรก็โทรเข้ามาได้เนาะ มาแล้ว อ้าว เจริญปอน อ๋อ ติดยากติดเย็นจ้ะ ฮะ ว่าใดก็ นมัสก๋านเจ้า ฮะ มันติดจ๋นเมินเนี่ยเจ้า ติดเนี่ย เออ โทรจากไหน ตี้ไหน อ๋อ บ่จ๋ำแล้วเหรอ โทรจากร่องบัวแดง อ๋อ ร่องบัวแดง แม่ศรีออน ก็แม่หยังก็ได้ ฮะ ยายพร แม่สมพรนี่กา แม่หยังก็ ยายพร ร่องบัวแดง เออ ยายพร บ้านร่องบัวแดง อำเภอสัน อำเภอสันก๋ำแปงเนาะ เจ้า เมืองสันก๋ำแปง เจ้า เจียงใหม่ ฟังจากวัดฝายหิน อ๋อ ฟังจากสถานีวัดฝายหิน เจ้า ชัดเจนดีเนาะ เจ้า ชัดเจนดีอะ เออ นั่นกะ ฟังแต่เจ๊ามาแล้วลูก เออ ฟังแต่เจ๊าตั้งแต่เริ่มต้นบ่ เจ้า เพราะว่ามาฟังตางป๋าย ผมฟังเจ๊าแล้วลูก เออ แต่ ฟัง ผู้กอง 8 โมงอะ หยังก็เปิดเครื่องละไว้ละเนาะ อั้นกะ อั้นกะ เออ ก่อนเพลงขึ้นต้นรายก๋านออกศีลห้า เพลงศีลห้าออก เออ ตุ๊ลุงจะมาแล้วอย่างเนาะ เจ้า อ่ะ ฟังค่ะ ก็ อนุโมทนา สาธุเน่อ แม่ อยู่ดีมีสุข เจ้า รักษาสุขภาพร่างกายหื้อมันอบอุ่นเน่อ ได้ยินเขา ได้ยินว่าฝนตกฟ้าฮ้องตี้ไหนอะ เออ ตี้ไก๋ๆ บ่แม่ ตางเฮาบ่เตื้อ เจ้า แล้ววันนี้บ่มีเหรอ ฮะ เอาได้มีแต่ว่าหาลงบางส่ำได้เหรอ เออ อ่ะกะ มันจะมีอยู่ มันบ่ตันเตื้อ เนาะ มันโห ก่อนมันจะตก ฝนสิใบ้เนาะ เออ อ่ะ ขอบใจ๋อนุโมทนาเน่อแม่เน่อ เดี๋ยวคนอื่นจะโทรเข้ามาแถมเอาเนาะ เอาแบ่งกั๋น อ่ะ อายุ วัณโณ สุขัง พลัง อยู่ดีมีสุข สาธุ อ้าว สายต่อมา สายต่อมา มีก็เข้ามาเนาะ ส่งข่าวเอาแหน เปิ้นเรียกว่าส่งข่าวเอาแหน ว่า ฮับฟังเป๋นจาใดเอียกะ จะหื้อแก้ไขอย่างใดตรงไหน ติตอยหมายจ๊ามาพ่อง นี่เนาะ จะไปก้าสรรเสริญอย่างเดียว กำเดียวตุ๊ลุงจะลืมตั๋ว อ้าว มาแล้ว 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 อ้าว เจริญปอน เอาไหว้สาเจ้าท่านพระครู เจริญปอน จากไหนจ๊านี่ แม่แฮงเจ้า แม่ช่างสมบูรณ์นะเจ้า อ๋อ แม่ช่างสมบูรณ์ บ้านแม่แฮง เจ้า เวียงป่าเป้านี่เฮานี่ เจ้า เออ ตำบลเวียงกาหลงเนี่ยท่าน อ๋อ ตำบลเวียงกาหลง เจ้า วันนั้นมันก็มาแล้ว มันก็ถามหา ก็รู้แม่โทรหาท่านพระครูก็บ่ได้โทรเอกอะ อ๋อ มันบอกเลขโทรศัพท์ โยมแม่คนนั้นน่ะ ช่างสมบูรณ์นี่นะ เจ้า ช่างสมบูรณ์ จันทร์สิริ อ๋อ ช่างสมบูรณ์ จันทร์สิริเนาะ เจ้า บ้านมันอยู่เพ่ มันไปเนี่ยก๋านเจียงใหม่เจ้า อ๋อ ช่างตี้อันแก้ไขเกี่ยวกับเรื่องเครื่องถ่ายเอกสารเนี่ย เจ้า อ๋อ เจ้า นั่นกะ เออ นั่นกะ มีธุระหยังก็โทรบอกคือมันเน่อ เออ นั่นกะ ถ้าแล้วเนี่ยก็โทรบอกลอ เออ เจ้า พอดีมันดีขึ้นมาเหีย แล้วก็มาแนะนำหื้อ มาแนะนำหื้อ เจ้า เป๋นอย่างๆ ก็มาเยียะต๋ามตี้มันแนะนำเนาะ เออ ดีขึ้นมาเนี่ย มันก็เลยบ่ได้มาสักกำอีกอะ เจ้า มัน ตึงจักมา มันมาบ้าน มันเปิดร้านขายข้าวเจ้า อ๋อ ขายข้าวสาร เจ้า ข้าวนึ่ง อ๋อ ข้าวนึ่งนี่ ข้าวสาร ข้าวนึ่งขายหมดอะ จ้ะ นั่นแหละ เจ้า มีงานทำแล้วดีละแม่ เจ้า เลี้ยงแม่เลี้ยง ลูกเลี้ยงหลานนั่นเนาะเฮ้ย เออ อันนั้นกะ ธรรมดา อายุ วัณโณ สุขัง พลัง เน่อแม่เน่อ เจ้า อยู่ดีมีสุข ไหว้สาเจ้าท่านพระครู อยู่ดีมีสุขเน่อ อยู่ดีมีสุข สาธุ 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 เจ้า อ้าว ยังเวลานี่อีกนิดหน่อย โทรมาได้อีกสองสายเนาะ อีกสองสายเน่อ ญาติโยม ใก้จะหมดเวลาแล้ว อ้อ ใผจะโทรมาก็โทรมา รายก๋านประทีปธรรม ทุกวันพฤหัสบดี ซึ่งดำเนินรายก๋านโดยตุ๊ลุงวัดห้างต่ำเนาะ บางคนก็ปะหน้าปะต๋ากั๋นแล้ว บางคนก็หันกั๋นแต่ในฮูป ในฮูปกับตั๋วจริงมันก็เหมือนๆ กั๋นนั่นแหละเนาะ วันนี้แตกต่างกั๋นอย่างมากนักเนาะ เอ้า มาแล้ว หนึ่งสาย อ้าว เจริญปอน ไหว้สาเจ้าตุ๊ลุง เออ มาได้จากไหน จ๋ำได้ก่อ อันนี้แม่นั่นก่ะ หยังก่อ ตี้อยู่พะเยาอะ เจ้า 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 มาบ้านแล้วเจ้า โอ้ มาบ้านแล้วก่ะ แม่เลี่ยม มาวันนี้เจ้า แม่เลี่ยม แม่เลี่ยม ป้ออ้ายก็มาแล้ว ป้ออ้ายก็มีบ้านนะเจ้า อ๋อ ได้ ไปเป๋นวางเป๋นคราวเจ้าเนาะ ไปเจ้า ไปเป๋นวางเป๋นคราวนะ ไปมาๆ เนาะ ไปมาเนาะ เจ้า เออ มาเจ้าเนี่ยเจ้า มาเจ้าเนาะ คนตังพะเยาเขาก็ฟังอะนะตุ๊ลุง อ๋อ ฟังกั๋นอยู่ได้ แล้วอู้ คุณยายข้างบ้านก็ฟังว่า โทรบ่จ้าง บ่ได้โทรหรอก เป๋นจะนั้นเนาะ เป๋นหยังเนาะแม่เนาะ เจ้า เจ้า เปิ้นฟังกั๋นเมินอยู่ อ๋อ อายุวัณโณเน่อแม่ เจ้า สุขังพลัง อยู่ดีมีสุข อ้าว หมดเวลาแล้ว ญาติโยมตังหลาย เฮาก้อยปะกั๋นใหม่เน่อ ในวันพัดหน้านะ ในวันพัดหน้า วันพัดหน้าก็วันตี้ 27 เนาะ ก็ขอขอบใจ๋อนุโมทนาเจ้าของสถานีทุกๆ สถานี ตี้ได้เกาะสัญญาณถ่ายทอดไปหื้อแก่ญาติโยมตังหลาย ได้ยินได้ฟังธรรมะประทีปธรรม จากตุ๊ลุงวัดห้างต่ำ เป๋นผู้มาดำเนินรายก๋าน ขอหื้อทุกคนทุกท่านผู้ฟังตังหลายอยู่ดีมีสุข อายุมั่นขวัญยืน ปราศจากทุกข์โศกโรคภัยไข้เจ็บนานาประก๋าน หื้อมีความสุขความสำราญเบิกบานใจ๋ มีโชคลาภวาสนาบารมี มีคุณงามความดี อยู่กับ จงฟังตั้งใจให้ชัด อย่าคิดไปฆ่าสัตว์ตัดชีวิต